내일 우리 그거 TV에서 나와 처음 나와요. 그래서 기분 되게 좋아요. 조금 때려요. 때리면 안 돼. 떨려요. 이건 어딘지도 모르는 곳이 가서 뭔가를 찾아가는 여행. 어디도 모르는데 가서 뭔가를 찾아가는 그런 여행. 여행이지. 나는 내가 그린 모습 작품을 어린들에게 보여주면 그림이 너무 무섭지 잘하냐고 물었다. 어린들은 되물었다. 여자가 뭐가 무섭다는 거니? 나는 모자를 그린 것이 아니었다. 이정이 귀여운데 요즘 자기 귀엽다 아니까 한국말을 은근히 더 귀엽게 하는 거야. 맞아. 이게 자연스럽게 나오는 것이야. 나 여기 약간 집에 가는데 하나도 안 떨려. 집 갔다고요? 여기서 데뷔했잖아. 집 같지는 않아. 왜? 우리 여기서 데뷔했잖아. 여기서 여기서 데뷔했잖아, 그렇지? 여기 폴로진 이거 찍었잖아. 이렇게 하면 되잖아. 여기 아니야. 저쪽이거든. 여기 아니야. 여기 옆이거든. 어저께 MBC잖아. MBC 뮤직이거든. 전체적으로 MBC 안 해? MBC 뭘 아는 게 없어. 너무 크는 거 아닐까? 야, 근데 이게 큰 게 좋은 건 뭐냐면 이거를 지금 여기 이렇게 올려놨잖아 만약에 그럼 냄비를 여러 개 넣을 수 있어. 이게 꼭만 그냥 밑에면 넣으면 돼. 우리 물이 끓이면 돼. 아니 춥고 크고 크는 게 낫다니까. 그 작은 할 필요 없잖아. 아니, 작은 이게 할 없어. 이게 너무 많아. 그냥 작은 거 하면 뭐가 나? 아니. 나 들어갈 거야. 크면 좋은 거 아니야? 오늘 쓰고 없어. 그냥 그것도 내가 키우면 되지. 비이쿵이랑 살짝쿵 약간 의견 충돌이 살짝쿵 있었는데 성격 자체가 좀 잘 맞는 성격인데 그쵸? 또 안 맞을 때도 그렇게 안 맞아요. 그쵸? 나도 좀 안 맞았나 봐요. 이거 불 있으면 거기서 놓으면 되잖아. 예. 나무 좀 팩게. 난 그거 뜻이야. 이거 빨리 불 그거 모을 수 있어. 그거 빨리 그렇게 말했어야지. 네가 못 알아들었잖아. 이거 설명 못했겠지. 짜증내지 마. 97년생. 짜증내지 마, 야. 불 붙이다가 싸움이 났어요. 짜증 너네 싸우지 마. 싸우면 진짜 혼나. 우리 포모팀이 같이 안무 짜고 있는데 안무 굉장히 안 나왔어 그때. 안무가 안 나왔어. 안 나왔구나. 형은 우리한테 아이디어 좀 없니? 물어봤어. 나는 진짜 열심히 생각하고 얘기했는데 그냥 별로 들지도 않고 뭐 그냥 별로다고 얘기했어. 근데 그 타임에서 우리 선생님이 들어왔어요. 선생님이 나랑 똑같아 얘기했어. 똑같아 얘기했는데 형은 바로 좋은데요? 자, 여러분들 님 말 왜 안 들어 임마! 왜 안 들어 임마! 왜 안 들어 임마! 내가 너무 많이 야 이거 평정심 자 멘탈 잡으시고 자 그랬구나 그랬구나 형이 그때 너무 정신이 없었어 그치 변하고 알고 있어. 그리고 형이 이제 미안해 울지 마요. 아니야 우는 게 아니라 너무 재밌어가지고 형일이 다음 웃으면 좋겠어 임마! 뒤에 간다. 너가 믿는다. 뒤에 낙하 나오지 않아? 가자. 한마디. 오케이. 지금까지 보컬팀 3, 힙합 2, 서포 0. 네. 그럼 야, 서포 팀을 그럼 들어가 주세요. 이거 한 바퀴를 돌면 안 돼요. 그럼